హలో గాయ్స్, మేము అన్నమాట చికెన్ బిర్యానీ చేస్తున్నాం. చికెన్ బిర్యానీ ఎట్లా చేయాలో ఈ వీడియోలో చూపిస్తాం. ఫస్ట్ అయితే ఆనియన్స్ని ఫ్రై చేసుకున్నాం. ఆనియన్స్ బ్రౌన్ కలర్లో అయ్యే లోపల చికెన్ మ్యారినేట్ చేసుకోవాలి. ఆనియన్స్ ఫ్రై అయిపోయినాయి. నెక్స్ట్ జీలకర్ర వేసుకోవాలి ఆయిల్లో. ఇప్పుడైతే చికెన్ వేసుకున్న తర్వాత కరివేపాకు వేసుకున్నా. ఇప్పుడైతే కరివేపాకు వేసిన తర్వాత ఉల్లిగడ్డలు, పచ్చిమిర్చి, టమాటా వేసేసుకోవాలి. అయితే రైస్ వేసేసుకున్నాం. రైస్ని అయితే వాష్ చేసేసుకున్నాం. ఇప్పుడైతే చికెన్ ఉడికే వరకు మూత వేసేసుకోవాలి, క్యాప్ పెట్టేసుకోవాలి. ఇప్పుడైతే మనం రైస్ అయితే ప్రిపేర్ చేసుకుందాం. ఇప్పుడైతే రైస్ ప్రిపేర్ చేసుకోవడానికి నెక్స్ట్ అయితే అల్లం వేసేసుకుందాం. చికెన్ అయితే ఉడుకుతుంది, మధ్య మధ్యలో అయితే తిప్పుకోవాలి. రైస్ ఎంతవరకు బాయిల్ అయిందో చెక్ చేద్దాం. లెట్స్ గో. ఫుల్గా బాయిల్ అయిపోయింది. చికెన్ అయితే ఫుల్గా బాయిల్ అయిపోయింది. చికెన్ ఇప్పుడైతే రైస్ అయితే వేసేసుకుందాం అన్నమాట. ఫైనల్గా నెయ్యి వేసుకొని కంప్లీట్ చేసేసి దమ్ పెట్టేసుకోవాలి. చికెన్ బిర్యానీ చేసేసిన అమ్ములు.